認真一點寫啊，記得三個人筆跡要不一樣。琳娜，欸，這集的男人幫有沒有買？ 沒錢啊。 月底沒錢啦。 喂，跟你借一點錢，買書充實一下知識。 在右邊屁股口袋。 又快沒菸了。 轉過來。 欸，他們是我朋友，如果你敢動我，就等於動他們。 被抓到你就死定了。你們兩個是不是要挺他？如果沒有要挺，就讓開。 我跟他不熟欸。但是我看你不順眼啊，所以我挺他。 怎樣？欸，藍董！ 不要打啊！叫你不要打！ 歇睏，歇睏，歇睏。休息，休息，休息。行路行恁久，做得歇睏一下。行路行恁久，做得歇睏一下。行路行恁久，做得歇睏一下。走路走這麼久，可以休息一下。走路走這麼久，可以休息一下。走路走這麼久，可以休息一下。身體，身體，身體。身體，身體，身體。身體康健盡重要。身體康健盡重要。身體康健盡重要。身體健康最重要。身體健康最重要。身體健康最重要。討論，討論，討論。討論，討論，討論。這問題做得來討論。這問題做得來討論。這問題做得來討論。這問題可以來討論。這問題可以來討論。這問題可以來討論。教書，教書，教書。教書，教書，教書。吾姊在學校教書。吾姊在學校教書。吾姊在學校教書。我的姐姐在學校教書。我的姐姐在學校教書。我的姐姐在學校教書。事情，事情，事情。事情，事情，事情。恁多事情愛做，恁多事情愛做，恁多事情愛做。這麼多事情要做，這麼多事情要做，這麼多事情要做。